เกษราพร วิภาจักษณกุล นางสาวสุพิชรา วิภาจักษณกุล รับเป๋นเจ้าภาพโดยแม่ชีสรณะ เกตแก้ว แม่ชีกายสิทธิ์ ศูนย์ประหัตถ์ แม่เลื่อน สุริยะ แม่ชมัยพร ธานุสิทธิ์ คุณคณะศิษย์วัดนะครับ คณะศิษย์วัดแผนกดอกไม้ รองเท้า และห้องน้ำ น้องพัชรายุ จิตระงับ นางสาวนัชชา สุริยะ และคณะศรัทธาสาธุชนเราท่านทั้งหลาย รับเป๋นเจ้าภาพ บัดนี้องค์ธรรมกถึกได้เมตตาขึ้นสู่ธรรมาสน์แล้ว ครับ ขอได้รับเกียรติ ขอรับเมตตาจากหลวงพ่อนรงค์ ญาณกโลนะครับ ซึ่งรับเป๋นเจ้าภาพ ได้อธิษฐานจิตจุดน้ำเทียนพระพุทธมนต์นะครับ จุดเทียนน้ำพระพุทธมนต์ กราบไหว้สาหลวงพ่อนรงค์ ญาณกโล ครับผม จุดเทียนถวายซองธรรม ขอรับเกียรติจากแม่หลวงจิตาพร กันทิ ผู้ใหญ่บ้านดอยสุเทพ ได้อธิษฐานจิตจุดเทียนถวายซองธรรมครับผม ครับ แล้วจุดธูปเท่าบาทพระคาถา 35 บาทพระคาถา ชุดที่หนึ่งนะครับ แม่ชีกายสิทธิ์ ศูนย์ประหัตถ์ ครับ ที่สองนะครับ คุณเกษราพร วิภาจักษณกูล ครับ ชุดที่สามนะครับ นางสาวสุพิชรา วิภาจักษณกูล ที่สี่นะครับ นางสาวสาธิการ สุริยะ ข้อที่ห้านะครับ น้องพัชรายุ จิตระงับ ครับ ครับ รับประเคนทานดอกไม้ธูปเทียน ก็จะได้สมาทานเบญจศีลนะครับ เรียนเชิญคุณศรีนวล มีจินานะครับ ได้น้อมประเคนทานดอกไม้ เพื่อจะได้สมาทานเบญจศีลนะครับ ครับ เราได้กล่าวกำบูชาพระรัตนตรัยเป็นเบื้องต้นแล้ว ต่อไปเราจะสมาทานเบญจศีล ให้ทุกท่านกล่าวกำอาราธนาเบญจศีลและสมาทานศีลพร้อมกันนะครับ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยา ราเมรยะทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมา sikkhāpadāni sīlena sugatiṃ yanti sīlena bhogasampadā sīlena nibbutiṃ yanti tasmā sīlaṃ visodhaye. สาธุ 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 ครับ ลำดับต่อไปเราท่านทั้งหลายจะได้สดับรับฟังพระธรรมเทศนามหาเจ้าเวสสันดรชาดกกัณฑ์ถ้วนหก ชื่อว่ากัณฑ์ทศพล ชะตาคนเกิดปี๋มะเสง งูเล็ก 35 บาท พระคาถา ในเมตตาธรรมของพระชนะเกียรติ อภิวัฒโน วัดดอยจอมแจ้ง ตำบลแม่โป่ง อำเภอดอยสะเก็ด จะได้เป๋นองค์เมตตาเทศน์เทศนา ณ บัดนี้ สันโต จุลวัณณนา อันว่าจุลพลกัณฑ์แคว้นน้อย พานจิตบุตรกล่าวถ้อย หลายตางเจื้อกำพราหมณ์ หลายต้านกำหวาน ถามปั๋นข้าฝาน และเผิงใหม่ว่ากิ๋นแล้วจื้นใจ๋ดี บอกจี้ตางปู่เฒ่า ตี้อยู่เจ้าจุตรสิตา ปราบสาเข้าดงนาแก่โหย ดันป่ากุยดงลี เถิงพราหมณ์จี จุ่งไปนี้ตัดตี้นี้กิ่วดอย จ๋นคาถาอนุสนสนองกาก้อย 35 บาทถ้อยบาลี ขอนิมนต์ลูกศิษย์พระมุนี ต๋นสักสวาทได้ขึ้นนั่งธรรมาสน์แก้ว แล้วเมตตาเตสนาธรรม บ่ใจ้ป้ออาจ๋ารย์ขับจ๋ำ ขอใส่ระบำธรรม กราบเกล้าและกราบปายสักเล็กน้อย หื้อผู้ข้าน้อยได้เงี่ยงหูฟัง ธัมมัง ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา อ้าหัง วันตามิ สีลาสา ผู้ข้ายองอัฏฐาใส่เกล้า ไหว้พระติตรัยแก้วเจ้า ตังสาม หื้อแล้วเสียยังความ พระสงฆ์ เปื้อเป๋นมิ่งมงคล สืบไปปายหน้า ขจัดปัดเป่าสิ่งบ่ดี จั่วจ๊า มนุษย์โลกลา หื้ออยู่เจยบาน เจิญเตวดาอันฮักษา แดนฮักษา สัจจังเตโต โนเดนไฮ เตวดาอันฮักษา พระบรมธาตุดวงงาม ขาวใส จุหน่อตนตน ขอมามุตนาตาน กับสมณะศรัทธาและมูลศรัทธาตังหลาย อันปากั๋นมานั่งดีเลียมนาโล เป๋นถ้อยอยู่ฟังธรรม อาตมาม่อนน้อย จะกล่าวถ้อยคาถา หื้อมูลศรัทธาหลวงหลาย ใหญ่น้อยก้อยฟังไป ลำดับธรรมเตสนามาเถิง จุลพลดวงงามขาวใส มาได้ 35 คาถา จักเตสนาสืบไปไปนา ขอสมณะศรัทธา และมูลศรัทธา จุ่งมีความสุขก๋ายสบายใจ๋ ต่อไปไปนา จุหน่อคน คนนั้นจุ่งจักมี เตี้ยงแต๊ดีหลีแลนา 10 นิ้ว กราบแต่ไต้ไหว้สา พุทธปิมปาสาหุเจ้า เถิงองค์เก่าองค์ใหม่ องค์ใหญ่องค์น้อย ถวายความเคารพและนับถือ ในเมตตาบารมีธรรม พระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร พร้อมกับพระสงฆ์มหาเถรานุเถระจุต๋นด้วยความเคารพครับ เจริญปอนไปยังศรัทธา ป้อออกแม่ออก ญิงจายใหญ่น้อย อันปากั๋นมานั่งฟังพระธรรมเตสนา คืนนี้ลำดับลำดาพระธรรมเตสนา ได้มาเถิงยังกัณฑ์จุลพล กัณฑ์ถ้วนหก สำหรับต้านตี้เกิดปี๋มะเสงหรือว่างูน้อย ในเนื้อหาสาระธรรมนั้น จะกล่าวเถิงยังเส้นตางในป่าโป่งและป่าน้อย ซึ่งเป๋นตางเดินแห่งพราหมณ์เจตบุตร จี้หื้อเจ้าชูชกเดินไปหายังพระอจุตฤๅษี เพื่อหื้อจ้วยจี้แนวตางตี้จะไปยังเขาวงกต เนื้อหาสาระธรรมนั้นจะเป๋นจาใด ขอสมณะศรัทธาและมูลศรัทธาตังหลาย ตั้งอกตั้งใจ๋ฮับฟังเป๋นโอกาสลำดับสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัง เจตะปุตโต พราหมะณัง โป จิตวา ปัสสะยะ ตัทธายะ ตัสสะ มะตุโน ปะตุภัน เจวะ ภะคะเม กัสสะ เตจะ ตัตวา มะเข ธัมเปตวา ทักขิณา หัตถัง โอคิตวา มหาสัตตัสสะ วัสสะโน กัสสัง อะระหันโต อะหัง ลำดับธรรมเตสนามาเถิงส่วนว่า พราหมณ์เจตบุตรผู้ใจ๋งามยังจูจักกราบพระผู้เฒ่า เงือกอิ่มด้วยข้าว น้ำและปูจนะอาหารแล้วก็เงือกตุ่มผ้าอันใหญ่อันเต็มไปด้วยน้ำเพิงผานตังหลาย เนื้อสุกใสแห้งใสบ่เศร้า เพื่อจะเงือก เป๋นข้าวไตรของเจ้าพราหมณ์ เนื้อผู้จงใจ๋กว้าง จึงบอกเออตี้อยู่ยังพระเจ้าแจ้ง กษัตริย์ก็ยองอันตามือขวาควัดไปจริงว่า ว่าแก่พระจินนาพราหมณ์จักบอกยังศาลางามก่อกว้างแห่งเจ้าแจ้งเวสสันดรจักกล่าวยัง อันตี้ก่อนตอนต้านนึ่งไหว้หน้ารอดราชามังคาก็มา กล่าวกันดาว่า เอสะเสโล มหาพรหมเม พรหมโตคันธา มโนตัญญาดาเวสสันโล ราชาสังหาปุตเต หิสัมมันเต ดูกราพราหมณ์ตังหลายก็มา เป๋นคนใจ๋บ่กว้างขาม ต้านจังพราหมณ์จุ่งมานี้ กูจักกล่าวจี้หื้อมึงฟัง หื้อฮู้ยังตี้อยู่อาสมเขานั้นกลมงามเลิศแล้ว เตี้ยนย่อมแล้ว ด้วยหมู่แก้วและหินบาง จื้อว่าเขากันธมาลาพญา เวสสันตราราชเจ้าจ๊าง อยู่เสพสร้างกระทำผลด้วยเมียต๋นเลิศแล้ว กับลูกแก้วตังสองอันอุดมในอาสรมตี้อยู่ตังหลาย ไปแล้วก็ห่างจากหั้นบ่ยา ต้านจุ่งไขว่เข้ากว่าต๋ามตางนี้แลเต๊อะ เอตานุมา อันว่า ไม้ตังหลายงามใจ๊ใจ๋ ลำดับยามหาหันมาตะลงภาษาไล่หลากถ้วนทุกฟากนานา อุทกาคตา มีลำดับใสสะอาด เป๋นดังอากาศกลางหาว อันเต๋มไปด้วยหมู่ดาวตังหลายแล นางอันดา วาสกนา คือว่าไม้ตะลาแบ่งแก้วใบบาง ไม้ฮูกวางแก้วตังพุ่ม ไม้ตะเกียง หนุ่มกางเกียง ไม้ลังเลียงดอกจ้อ ไม้สังลอกเบื้องบาง ไม้ยมยางสูงป๊นเปื้อน ไม้ตี๋นกแอ่วเล่นเลื่อนไปมา อันว่าสาขา ใบไม้ในตี้ไกลกว้างกวาด ลอดสาสาดเลื่อนอ่อน อ่อนน้อมนอนไปมา เป๋นดังมา นาวาผู้ยังถวางกิ๋นเหล้ากล่าวเสียงในแลนา พราหมณ์เหยหนอละพราหมณ์ เอตัสสะกุณัง อันว่านกตังหลายงามลังเลียงเสียงก้อง คือโผกละดองร้องเสียงเบา นกตะเลเวเว้าร้องเสียงสว่าง นกลาล่างร้องเสียงใส นกบินไป ไก๋บ่ไก๋เหนือหมู่ไม้นานา กันเถิงยามสว่างสว่างร้อง เสียงเมื่อกองมัวเมา เขามีหัวใจ๋จมจื้น นักกว่าหมื่นหลายแสนมาจุแดน จุดาวจามปล่างเปล้าพลันปลาย ต้านมีตังเสียงหวานเสียงใจ๋ มีตังเสียงกำติ๊บแห่งนางฟ้า มีอยู่ในแหล่งลาหล่อเล่า จื้อว่านันทวา นุสยานั้นเล่า พระมเมรุราพราหมณ์ตังหลายตังว่านัง อันว่าป่าตี้นั้นดูงามใสใบผ่อง เต๋มไปโดยดอกไม้อันงาม มาจัดวางเรียงราย แม้นคนตังหลายฝูงใดไปรอดหั้นในป่าตี้นั้นก็ยินดีเป๋นปี้สนุกดีแสนเต้า แม้นคนเก่าอยู่เกิน ก็ยินดีแลนา อันทาสโม อันว่าอาสรมแห่งนั้น บ่ตันหื้อพญาอินตาอาธิราชาแต่งดาดูงามแล้วบ่กั๋ว ข้ามเข้าสู่เมืองตี้อยู่แห่งเตวดาตังหลาย พราหมณ์เหยหนอพราหมณ์เหย นทา เวสสันโต ราชา ส่วนว่าพญาเวสสันดรแก่นถ้อยก็มาอยู่ในป่าไม้วงกล มีใจ๋โจรกระตำเปียร จุ่งกำเจ๊าเนื้อบ่เศร้า ส่องใสงาม ต้านพราหมณ์เหย ยันทา เวสสันตะโร ราชา ส่วนว่าพญาเวสสันดรแก่นได้อยู่ป่าไม้วงกล มีใจ๋โจรกระตำ จุ่งกำเจ๊าบ่ส่องเศร้า ส่องใสงาม ต้านพราหมณ์ไปรอด อันในตี้นั้นก็หากยัง พระธรงค์ดำต๋นสวัสสาด อันอยู่กับตังนางราชเตวีและเจ้า กัณหาและจารี ลูกเต้ากังดันดาวดงลี พระราศีต๋นบุญกว้าง ศีลบ่มั่งอยู่ภาวนา ราชาโตดันว่าก็มาตะลุง ยังบรรณนาวิเศษ เอาเปตเป๋นฤๅษี ถืออารียาวยืน หมวดเก๊าจื้นเจนทา จามาวาสี นุ่งห่มหนังเสื้อเหลืองลายงาม ยะยุงนอนเหนืองง ดินดายยอมือถวายชมจื้น ไหว้นกเนินกองไฟเปลวไฟใส แสงบ่เศร้า จุ่งกำเจ๊าเป๋นบ้านแห่งเจ้าราชาสีนั้นนาแล พราหมณ์ก็มาในกาละนั้นว่า พราหมณ์เจนตบุตรอันงดงามด่าน จักบอกตี้สำราญแห่งเจ้า อันเป๋นเต้าเงาเวสสันดร ก็กล่าวอันตี้ก่อนกว้างเก่ายอยกเล่า วรรณนาเป๋นคาถาดังนี้ว่า อัมพา กะปิฏฐา ปะนะสา สะรัง จัมปูปิเตกา ดังนี้เป๋นต้น มหาพรหมเม ดูกรา มหาพรหมหมู่ห่วงหอก กูจักบอกดีๆ หมากม่วงมีหลายหมู่เป๋นดังต้น อยู่หิมพานต์ในสถานบ่ล่วงล้ำ สุขดิบล้ำดูกิน ไม้หมากวินต้นสูงใบน้อย ขนุนสูงย้อยก้านนำนา ไม้จะบา มีก้าอ้วนชมพู่ล้วนลูกสุกใส หมากแนงสุกสะอาด ไม้หมากหาดสุกงาม ไม้รังลามลูกน้อยหวาน จิตจอยพลันหันนา ไม้หมากตันสุกกางกอม ไม้ขามป้อม สุกหน่อดีงาม หมากยมสุกดานลันดาดชม และฝากกำปอหมากซ้อม หมอลูกบ่เศร้าสุขแต่เล่าเก่าเถิงปาย คนไปกลานเอากิ๋นง่ายบ่จาง จากลูกไม้หน่อมือมาตี้นั้นนา พญา ปลาดงไม้อันนั้นตังหลาย ไม้อุ่นไก่ตังตนอยู่ยันหยาดตังวังนา ผาดดอกพาน ก็จิ่งเป๋นดอกหวานดวงดอกเบย จิ่งกึ่งเลยเฟยจุลำ มีดัง ไม้กู่ น้ำและดอกดวงบวง ไม้ลูกดวงดอกตี้ดอย ไม้มูกน้อยดอกแกมใบ ไม้มะกาบ ตองใส่บ่เศร้า มีดั่งไม้หมากเมาเบิ่งลาย ไม้หมากสว่าง หวานจมจื้น ลูกไม้น้อยปอดีงาม ดั่งอี้จาแลนางา ดั่งโขอันว่า ประก๋านนึ่ง ตัง บัณฑัง อันว่าปาฏิอยู่ตังหลาย กูหากได้หันมา ปาริตตา คือว่าป่ากล้วยและแพะและกล้วยฝ้าย ลำดับไป บ่จ้างปองปุ้น กล้วยกาละบุญหลายสิ่ง มีพร้อมยิ่ง กุนดันหอมมีตา กล้วยหอมและกล้วยแขก ลูกบ่ลีบแหลกกิ๋นหวานเลี้ยง สังขารหน่อคนใหม่ กล้วยน้ำใจ๋สามาน มีตังต่างเพิงหลวงวาน กำลายตั๋วแม่ก๋ายบ่เฝ้า พราหมณ์ต้านเฒ่า ควรเอากิ๋นเป๋นเติม ลำเหยหน่อพราหมณ์เอ๋ย ดูกรา พราหมณ์ต๋นนึ่ง อันว่าป่าตี้นั้นเต๋มไปด้วยไม้ตาล ลานสัดสูน ไม้เป๊ายูน ใหญ่ใสเต๋มมีเต๋มไปตุ๊กตา ปุมแป๋งป่าเป๋นหนาม รุ่งเรืองงามใจ๊น้อย เป๋นดั่งคนหากลอยหากลอง มีตังฝองฝูงเป๋นดอก มีตังขอกมักกา สูงไก๋กาสุดปอ เหมือนดั่งดอกจอกปลาไกลตุง ดังนี้พราหมณ์เหย พราหมณ์เหย ในป่านั้นดี มีตังไม้เผือกเงืองงาม ลมแล้งจามลูกยอ กำยันยอน้อยใหญ่ล้อม เป๋นใสเกศนางหอมอ่อนหอมจะจ่อนเปิงเป่า ไม้ตังหลายเป๋นไม้อันเลิศแล้ว อันพราหมณ์ไปหามางานดังโข ประก๋านนึ่งเล่าส่วนว่า รสแห่งดอกไม้อันอยู่จิ่งไก๋ ศาลาลมปันนาสูงสอดราว ละหลอดดอนมัวเมานกดาบเรา มัวตังหลายล่องแล้วหลายหมู่ ก็มาบินสู่ยังอากาศก๋างฮาว คือในตี้ไก๋และตี้ไก๋ต่างดู เหนือยังหมู่กิ่งไม้และดอกไม้ใบงาม รสน้ำหวานเหลือแหล่หลาย ออกมาแต๊เงาบัวหวานนัวดี งั้นเล่าว่าแต๊ใจ๋เจ้า พรดีเกิดก็มี ในปุคคละนี้ เหตุดังนี้จึงกล่าวจื้อว่าปุคคละนี้มธุ เมื่อดังอั้นพราหมณ์เมดูราพราหมณ์เฒ่าเหย กูจักกล่าวหื้อ อยู่เจ้าอุดมในอาสรมบน เจ้าจ้างอยู่ในป่ากว้าง เลียลายไปดงสอดแดงดาว ของหิมวานลมจอยไปดังจา มาบ่ได้ปานแต่ไปไต่ทักขิณาปักแล้ว นาไปยังหนปัจฉิม ใส่ส่องปักเข้าป่องต๋ามตาง อันตางโขประก๋านนึ่ง เฮามีกาตังกา อันว่าหมากกระจามลูกใหญ่ ต้วนแต่ใจ๋บ่ดีก็มี หลายซ้ำน้อยใหญ่ พร่ำมีมาสาสาธิยาย คือว่าข้าวสาลี แม่นมันมีหอมยิ่ง ข้าวนั้นสิ่งของหวาน เกิดมาเป๋นหมู่ดัง ต๋นอยู่ปุคคละนี้ ส่วนว่าปุคคละนี้ อันนั้นมีตังหมูป่าฝาและเต่าน้ำ งูเผือกงำและมังกร ปูหอยนอน แต่ฝั่งนาบน้ำขังในวัง ปลาดุกยังมีมาก ป่าน้ำหากยินดี เหยี่ยงมันมีพิษมาก แต่น้ำหลากในวัง มีตังปลากังปลาขาติด ตื่นมาหนอยินดี ก็เกิดในปุคคละนี้ อันนั้นแลนา ส่วนว่า พระราชาเจ้าจุ่งยินดีกับโดยสองสาลีลูกเต้าแห่งนาง หนุ่มเนา ยอดชายเต็มต๋น อย่าได้มีกังวลโศกเศร้า จุกกำเจ้าภาวนา ดังนี้แลเต๊อะ หมู่นกนั้นนาจึงได้ จื้อว่านันทกาดุติยาสัตตะกุณา อันว่านกตังหลายสะพรึง ฮู้แล้วเบิ่งสองหมู่หน่อบินมาจับสาขากิ่งไม้เตจิ่มก้อย อาสะลมถวายบังคมกราบไหว้พระนอนไท้ขันธามิการาศี อันว่า พระบุญมีต๋นวิเศษ เตี้ยงย่อมมวลยังเหตุเกณฑ์เก่า เป๋นจีว่าพระราศี เจื้องเจ้าจุ่งมีอายุยืนเต้าตีกา อย่ารีบเฒ่าโรยรา อดใจ๋แข็งหนาในเถื่อน อยู่เป๋นเปื้อนจ๊างและเสือสิงห์ จุ่งฮักยิ่ง เป่าปิ้งลูกแก้วกำนางเลิศแล้วหนอเตวี ว่าอั้นแลนา ตติยา สกุณา ส่วนว่านกตังหลายมวลหมู่ต้วนหน้าอยู่สามหมู่หน่อบินมา จื้อว่าปิยาปุตตา ร้องร่ำไห้มีเสียงก้อง ไปทั่วหิมพานต์ เขาก็มานมัสการยัง ต๋ามโบราณไสสว่างเจียรจาจาง ถวายปอนเป๋นเตวะข้าแด่พระภูธร เจ้าจ๊างอยู่เสพสร้างตางบุญ อย่าได้ตาลุนเครื่องเคียงจุอันนั้น เหตุดังนี้จึงได้จื้อว่าจีวาปุตตาปิยาจิโน จตุสัตถาสกุณา ส่วนว่านกตังหลายมีพร่ำพร้อมโดยหมู่น้อมถวายปอน ว่าเตวะข้าแด่พระเวสสันดรหนอไท้ อันอยู่ป่าไม้หิมพานต์กับตัง เจ้ากัณหาและหนอจารี ลูกเต้าตังนางหนุ่มเนาใจ๋บาด ป่าดงดาน ป่าจ๊างก๋าง ป่ากว้างดง ยินดีจุ่งมีฤๅษีต๋นนึ่ง สังสาดกิ๋นลูกไม้หวาด หนองงัวมันเป๋นของฉัน ต่างแตนเข้าแก่พระราชาเจ้าตังสอง จะแลนา ปิยาปุตตา ปิยานันทา สกุณา ดุรา ยาสันดา เวสสันตโร ราชา อันว่า พระยาเวสสันดรแก่นไท้ อยู่ในป่าไม้หนอแดนดง ต้านเป๋นพราหมณ์ ไปก็หาจางบ่หันอย่าง ต้านจุ่งเข้าป่าหนอดงลี ต้านก็มาทรงผิวพรรณนั้นวิเศษ โปรดเกล้าเกศเป๋นฤๅษี ถือข้อดีเกี่ยวได้ ยังลูกไม้และงัวมันเป๋นเครื่องปู๋จา จามาวาสีต้านก็มา นุ่งหนังเสือลายสนเท นอนเหนือเตธรณี ดังอี้จะแลนา จาตุปัง มัทธุนัง ปะเตสังยุตตัง มัทธุปะเต กาสุกาตโย สันดา พุทธัง อะหัง วันทามิ เต ตุมหัง เวสะพัง พลัง โหนตุ อะหัง อัจฉามิ สัพพะพลัง ดังนี้ ดูกราพราหมณ์ผู้ใจ๋งาม มีแปดแห่งกา เท้าแป๋งปอนแป๋งเหลือง คนเดินในไพรสนป่าไม้ กองอาบอกไว้จุอัน ต้านจุ่งเลี้ยว ปั่นเตียวกว้างเก่า เดินละเล่าไปมา อัตถะโข อันว่าในกาละนั้น ก็มามีฤๅษีต๋นนึ่ง อยู่เสพสร้างก๋างป่ากว้างหนอดงลี จื้อว่าอุจจาระฤๅษีต๋นนึ่ง ก็สักสวาเตียนย่อมกิ๋นลูกไม้หาบหัวมันเป๋นของจันทร์ทุกตา ไปจุวันบ่โศกเศร้า ยิ่งสร้างกระทำเมตตาภาวนาทุกเมื่อ ใส่ใจ๋เจื้อยินดี บวชเป๋นจีเสพสร้าง แฝงใฝ่อ้างกางเตียว บ่มีเกี่ยวสังเสน บ่ตื่นเต้นโมหะ มีมันตนาตาพร่ำพร้อมเคียว บ่ย่อมส่องสว่าง ขาวงามมีเต็มหัว ต๋ามด้วยฝุ่นบ่สร้างกุมกวนได้ทะลอง ศีลใสสะสด ต้านเข้าบวชก็สดใส ตั้งใจ๋ใส่ในพระต๋นองค์อาจมา หมดกวาดเป๋นวางเป๋นชาดา จามาวาสีนุ่งห่มยังลายเสืออยู่ตี้ถ้อย ตุ๊กค่ำเจ๊าหนอคืนวัน พราหมณ์เหยหนอพราหมณ์เหยก็มา จุ่งฟังเขาเตเข้าไปในดาดอ ดาดอตังคดเคี้ยวสู่ตี้อยู่เต้าวอนงาม แล้วจุ่งต๋ามตุงจะหลอกแดนดาวขอบมักกา ส่วนว่าเจ้าฤๅษีต๋นนั้นนา จักบอกเล่าไว้แก่ต้านพราหมณ์บ่หยาดยาและนางอินตังสุตวา พราหมาณังปันตุงเจตังกัตวาปันตังขิณังเวคะเว ดูกราสังกัสสะตังหลายมวลหมู่ถ้วนหน้า พรั่งพรูอรหันตา พราหมณา ส่วนว่าจูจักกะพราหมณ์ผู้เฒ่า จาติเจือนเจ้าแต๊พง พระพราหมณ์ได้ยินกำเสียงใสงาม อันนายพรานบอกกล่าวตี้อยู่ตันเต้ากษัตริย์ ปะทะกิณณะกั๋นตั๋วมันก็มากระทำปะทะกิณณะแวดประทักษิณใจ๋ยินดีล้ำเลิศจมจื้นนบน้อมยืนอัญจุลี เอาอจุฬาราศีต๋นบุญกว้าง อยู่เศษสร้างแดนใด มันก็เข้าไปในฐานะอันนั้นก็มีแล จุฬา วัฒนา วัฒนา นิติตัง กิริยา สังวรรณนาวิเศษ กิริยาอันกล่าวยังจุลพล อันประดับประดาไปด้วยคาถา ว่าได้ 35 คาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 35 บาท พระคาถาจุลพล คือป้าน้อย ชะตาคนเกิดปี๋มะเสง งูเล็ก เมตตาธรรมของพระชนะเกียรติ อภิวัฒโน วัดดอยจอมแจ้ง ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นองค์เมตตาเตสน์เตสนาธรรมจบไป ซึ่งก๋านธรรมก๋านเตสน์ก๋านนี้ ได้ฮับเป๋นเจ้าภาพเจ้าศรัทธาเขาโดยเมตตาธรรมของหลวงพ่อนรงค์ ญาณกโล วัดพระธาตุเจ้าดอยสุเทพ ฮับเป๋นเจ้าภาพเจ้าศรัทธาโดยคุณพงษ์พันธ์ วิภาจักรสนกูลนะครับ ฮับเป๋นเจ้าภาพโดยนางสาว คุณเกษราพร วิภาจักรสนกูล ฮับเป๋นเจ้าภาพโดยนางสาวสุพิชลา วิภาจักรสนกูล ฮับเป๋นเจ้าภาพโดยคุณสมเดช พิศวงศ์นะครับ สำนักงานบัญชี สำนักทนายความสมเดช อำเภอเมืองเจียงใหม่ ก๋านเตสน์ก๋านธรรมกั๋นนี้ฮับเป๋นเจ้าภาพโดยคณะของแม่ชีสรณะ เกตแก้ว แม่ชีกายสิทธิ์ ศูนย์ประหัต แม่เลื่อน สุริยะ แม่ชมัยพร ธานุสิทธิ์ น้องพัชรายุ จิตระงับ นางสาวนัชชา สุริยะ นางสาวศศิการ สุริยะ และคณะศิษย์วัด แผนกดอกไม้ แผนกรักษาดูแลรองเท้า และแผนกดูแลห้องน้ำ และคณะศรัทธาสาธุชนเราท่านทั้งหลาย กลุ่มวัดพระธาตุเจ้าดอยสุเทพ ได้ฮับเป๋นเจ้าภาพเจ้าศรัทธา ต่อไปนี้จะได้น้อมนำประเคนถวายปู๋จาการเทศน์การธรรม ซึ่งแต่ละการธรรมแต่ละค่ำคืนนั้น เมตตาธรรมของพระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี หลวงพ่อได้ปู๋จาการเทศน์การธรรม ซึ่งประกอบไปด้วยชุดที่หนึ่ง ดอกไม้ธูปเทียนจตุปัจจัย ชุดที่สอง ชุดผ้าไตรจีวร ชุดที่สาม กระเป๋าหนัง ชุดที่สี่ เครื่องกัปปิยภัณฑ์ วัตถุไทยธรรม และชุดที่ห้า ผ้าห่มนวม น้อมถวายเป๋นก๋านปู๋จากัณฑ์เทศน์กัณฑ์ธรรมนะครับ ก่อนตี้เฮาจะถวายปู๋จากัณฑ์เทศน์กัณฑ์ธรรมนั้น ณ มณฑลพิธีอันศักดิ์สิทธิ์นี้ พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีได้อัญเชิญรูปหล่อหล่อเหมินของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ประดิษฐานเป๋นมังคละเป๋นมงคล ณ มณฑลพิธีข่วงพระบรมธาตุเจ้าดอยสุเทพ เราจะได้น้อมถวายปู๋จากุณศีล ปู๋จากุณธรรมของครูบาเจ้าศรีวิชัยเป๋นเบื้องต้น เป๋นมังคละเป๋นมงคล ขอได้รับจากสองท่านในนามของคณะศิษย์วัดนะครับ นางสาวสันติการ สุริยะ และนางสาวกันทิพย์ อุปจง ในนามของศิษย์วัด สองคนนี้น้อมถวายปู๋จากุณศีล ปู๋จากุณธรรมของครูบาเจ้าศรีวิชัยนะครับ หน้ารูปหล่อของครูบาเจ้านะครับ กับเราสาธุการสามครั้งพร้อมกันนะครับ สาธุ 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 กับเราปู๋จากุณศีล ปู๋จากุณธรรมของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นเบื้องต้นก่อนนะครับ ต่อไปจะได้น้อมประเคนถวายปู๋จากัณฑ์เทศน์กัณฑ์ธรรมกัณฑ์นี้นะครับ กัณฑ์จุลพล 35 บาทพระคาถา ชุดแรกขอกราบไหว้สานิมนต์ในเมตตาธรรมของหลวงพ่อนรงค์ ญาณกโลนะครับ ได้เมตตาถวายปู๋จากัณฑ์เทศน์กัณฑ์ธรรมชุดที่หนึ่ง กราบไหว้สานิมนต์ครับผม สาธุ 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 กับชุดที่สองนะครับ ขอรับเกียรติจากคุณสมเดช พิศวงศ์นะครับ พิศวงศ์เนาะ สำนักงานบัญชี สำนักงานทนายความสมเดช เชียงใหม่นะครับ น้อมถวายชุดที่สองครับผม สาธุ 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 ครับ ชุดที่สามนะครับ ขอรับเกียรติจากสามท่านเลยนะครับ ชุดที่สามนะครับ คุณพงษ์พันธ์ วิภาจักษนกุลนะครับ คุณเกษราพร วิภาจักษนกุล และนางสาวสุพิชลา วิภาจักษนกุล ครับ ทั้งสามท่านได้น้อมประเคนถวายชุดที่สามครับผม ครับ ประคองทั้งสามนะครับ อนุโมทนาสาธุนะครับ สาธุ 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 กับเข้ากับบรรยากาศหน้าหนาวนะครับ ได้ผ้าห่มนวมไปนะครับ ชุดที่สี่นะครับ เรียนเชิญแม่ชีสรณะ เกตแก้ว และแม่ชีไกรสิทธิ์ ศูนย์ประหัตนะครับ สาธุ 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 ครับ ชุดที่ห้านะครับ น้องพัชรายุ จิตระงับ และนางสาวนัชชา สุริยะนะครับ สาธุ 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 ครับ ต่อไปท่านที่มีน้ำนะครับ เตรียมตดน้ำ รับพรอันเป็นมงคลจากองค์ธรรมกถึก กราบไหว้สานิมนต์ครับผม ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ สัมปะติชามิ ดีละอัจฉะในวันนี้ ก็หากมาเป๋นวันดี ปันนี้นาไม้มีตังสมณะศรัทธาและมูลศรัทธาตังภายใน และภายนอกตังภายใน หมายมีพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี หนแห่งห้องภายนอก หมายมีคณะศรัทธาอุปาสกะอุปาสิกา ญิงจายใหญ่น้อยต่างก็ได้สรงคงควายตกแต่งห้าง ตำดามายังเครื่องวิเศษนาตาน มาทำบุญถวายเป๋นตานปู๋จาเอายังธรรม มหาจาติเวสสันดรจาดกกั๋นจุลพล ว่าสะนี้แต๊ดีหลี กำมักกำผาถนาแห่งเจ้าสมณะศรัทธาและมูลศรัทธา มีโดยประก๋านฉันใดดังอั้นก็ดี ตัง สะมิชฌันตุ จุ่งปันหื้ออุดมสมสาระวุฒิจุเยื่องจุประก๋านนั้นจุ่งจักมี เตี้ยงแต๊ดีหลี จะยะสิทธิ ตานัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยัสสวา สัตตวัสสา อายุ จะ จีวะสิทธี ภะวันตุ เต ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 กับเบื้องต้นนี้ขอวันตาน้อยองค์เตสน์เตสนาธรรม เพื่อบ่ได้เป๋นบาปเป๋นกรรมติดตั๋วข้าเจ้าตังหลายนะครับ วันตา มิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ สุขี ทีฆายุโก อายุ วัณโณ สุขัง พะลัง สาธุ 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 กับกระผมในนามของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ในนามของคณะศรัทธาสาธุชนทุกคนทุกท่าน กราบไหว้สาขอบคุณในเมตตาจิตเมตตาธรรมของท่านพระชนะเกียรติ อภิวัฒโน องค์ธรรมกถึก กราบไหว้สาขอบพระคุณ พร้อมกันนี้ขออนุโมทนาสาธุขอบคุณอนุโมทนาคณะท่านเจ้าภาพ คณะศรัทธาสาธุชนทุกคนทุกท่านที่ได้มาร่วมและมารับเป็นเจ้าภาพ เจ้าศรัทธาในค่ำคืนนี้อนุโมทนาสาธุขอบคุณโดย ต่อไปเชิญทุกคนทุกท่านนะครับ ได้กล่าวคำแผ่เมตตาให้กับสรรพสัตว์ และแผ่เมตตาให้กับตัวเอง ให้ท่านว่าตามนะครับ สัพเพสัตตา สัพเพสัตตา สัตว์ทั้งหลาย สัตว์ทั้งหลาย ที่เป็นเพื่อนทุกข์ ที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น ด้วยกันทั้งหมดทั้งสิ้น อะเวราโหนตุ อะเวราโหนตุ จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวร อย่าได้มีเวร ซึ่งกันและกันเลย ซึ่งกันและกันเลย อัพยาปัชฌาโหนตุ อัพยา apajā hontu. จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียน อย่าได้พยาบาทเบียดเบียน ซึ่งกันและกันเลย ซึ่งกันและกันเลย Anīghā hontu. Anīghā hontu. จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กาย อย่าได้มีความทุกข์กาย ทุกข์ใจเลย ทุกข์ใจเลย Sukhī attānaṃ Sukhī attānaṃ pariharantu. Pariharantu. จงมีความสุขกาย จงมีความสุขกาย สุขใจ สุขใจ รักษาตน รักษาตน ให้พ้นจากทุกข์ภัย ให้พ้นจากทุกข์ภัย ทั้งหมดทั้งสิ้นเถิด ทั้งหมดทั้งสิ้นเถิด Ahaṃ sukhito homi. Ahaṃ sukhito homi. Niddukkho homi. Niddukkho homi. Avero homi. Avero homi. Arogo homi. Arogo homi. Sukhī attānaṃ Sukhī attānaṃ pariharāmi. Pariharāmi. ขอให้ตัวของเราเอง ขอให้ตัวของเราเอง จงมีความสุข จงมีความสุข ปราศจากทุกข์ ปราศจากทุกข์ ไม่มีภัย ไม่มีภัย ไม่มีเวร ไม่มีเวร ไม่มีโรค ไม่มีโรค อยู่เป็นสุข อยู่เป็นสุข ทุกเมื่อเทอญ ทุกเมื่อเทอญ ต่อไปเชิญทุกคนทุกท่านเข้าสู่ภาวนามัยบุญสำเร็จด้วยการเจริญเมตตาภาวนา พร้อมกันนี้เชิญทุกท่านตั้งจิตอธิษฐาน น้อมเกล้าน้อมกระหม่อมส่งเสด็จสู่สวรรคาลัยแม่ของแผ่นดินด้วยการเจริญจิตตภาวนาชั่วขณะหนึ่ง ณ บัดนี้ ครับ ขอความสนใจเมตตาสภาพเมืองเหนือล้านนาพร้อมกันนะครับ Idaṃ dānakammaṃ nibbānapaccayyo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayyo hotu no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayyo hotu no niccaṃ. Yaṅkiñci kusalaṃ kattabbaṃ kammaṃ sabbehi katehi kataṃ puññaṃ no anumodantu suṇantu bhonto ye devā asmiṃ ṭhāne adhigatā dīghāyukā sadā hontu sabbasattānaṃ sukhī attānaṃ pariharantu. Mātā pitā sukhitā hontu dukkhā pamuñcantu. Sabbe ñātakā sukhitā hontu dukkhā pamuñcantu. Sabbe aññātakā sukhitā hontu dukkhā pamuñcantu. Sabbe pisā sabbe yakkhā sabbe petā sukhitā hontu dukkhā pamuñcantu. Sabbe nakkhattā sukhitā hontu dukkhā pamuñcantu. Sabbe devā sukhitā hontu dukkhā pamuñcantu. Sabbe ācariyupajjhāyā sukhitā hontu dukkhā pamuñcantu. Sabbasampattīnaṃ samijjhantu vo. Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi garuupajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha ยัง สัพพัง วิโตสัง ขะมะถะ เม ภันเต วันทามิ เจติยัง สัพพัง สัพพะทาเน สุปะติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สะกะลัง สัทธา นาคะโลเก เทวะโลเก พรหมะโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันตะโกติง จตุราสีติสหัสเส กันเท สัพเพสังปาทาสิทธิยัง อะหัง วันทามิ สัพพะโส ต่อไปกล่าวกำไหว้กำปู๋จาพระบรมธาตุเจ้าดอยสุเทพว่าพร้อมกั๋นนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุวัณณะเจติยัง เกสาวะระ มัฏฐารุกขัง วรัญญะธาตุง โสเทวะนามะกัง นรเทเวหิ สะมะปูชิตัง อะหัง วันทามิ สัพพะทา ปัญญาวา อัสมิง เยวะ จันทิมา อิวะ ธารายัง เปตะกะตะเย สาสะนะ นิยานิเกติ โมกขะปะทะมะวะรัง อะปายะนิวาระณัง อะระหัง สักขะโสภานัง ปะทะมัง อุปัชฌัง กะหะเปตวา ปะตะจีวะรัง ยังยังจะตัง สังฆะมัชเฌ ปุจฉาสะวาหะ กราบหนึ่ง กราบสอง กราบสาม ครับ พิธีต่อไปจะเป็นพิธีประทักษิณเวียนเทียนรอบองค์พระบรมธาตุเจ้าดอยสุเทพ เมตตาธรรมของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีจะได้นำคณะสงฆ์สามเณร คณะศรัทธาสาธุชน คณะท่านเจ้าภาพ ตลอดจนถึงน้องๆ เยาวชนบ้านดอยสุเทพ ทำการประทักษิณเวียนเทียนรอบองค์พระสุวรรณเจดีย์ พระบรมธาตุเจ้าดอยสุเทพ เป็นวาระสามรอบนะครับ เชิญทุกคนทุกท่านทำการประทักษิณด้วยความเคารพ ณ บัดนี้ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เว ตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุปะฏิปันโน ภะคะวะโต สาวะ สังโฆ สามีปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญะเขตัง โลกัสสาติ อิติปิโส ภะคะวะ อะระหัง สัมมา สัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะ สัมมาสาระถา เทวะมนุสสา พุทโธ ภะคะวะ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เว ตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุ อัฏฐะ ปุริสะปุคคละ ภะคะวะโต สาวะกะสังโฆ เนยโย ปาหุเนยโย เนยโย อัญชลีกะระ อะนุตตะรัง เขตัง โลกัสสาติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะ สังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริ สะปุคคลา เอสะ ภะคะวะโต สาวะ กะสังโฆ อาหุ เนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะ รัง ปุญญะเขตตัง โลกัสสาติ ครับ วันนี้ภายใต้ร่มบารมีธรรม พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี หลวงพ่อได้นำคณะสงฆ์สามเณร คณะศรัทธาสาธุชน คณะท่านเจ้าภาพ ตลอดจนถึงน้องๆ เยาวชนบ้านดอยสุเทพ ทำการประทักษิณเวียนเทียน รอบองค์พระสุวรรณเจดีย์ พระบรมธาตุดอยสุเทพ เป็นวาระครบสามรอบเป็นที่เรียบร้อย ต่อไปเราจะได้กล่าวคำอัญชลี วันทาอภิวาท องค์พระสุวรรณเจดีย์ พระบรมธาตุดอยสุเทพ ครับ ทุกท่านพนมมือนะครับ อัญชลี วันทาอภิวาท อัญชลี วันทาอภิวาท อัญชลี วันทาอภิวาท อัญชลี วันทา อัญชลี ครับ ก็ขอกราบในเมตตาธรรมพระเดชพระคุณหลวงพ่อได้เมตตานั่งที่อาสนะ ให้คณะสงฆ์ ให้คณะศรัทธาสาธุชนเราท่านทั้งหลาย ได้กล่าววันทาน้อย ในคุณศีล คุณธรรม คุณกรรมฐาน ของพระเดชพระคุณหลวงพ่อด้วยความเคารพยิ่งนะครับ แล้ววันนี้มีกั๋นหลาย มีเจ้าภาพหลาย กราบไหว้สาเมตตาธรรมพระเดชพระคุณหลวงพ่อได้กล่าวสมโภชคาถาตวยนะครับ กล่าวน้อมกายลงเล็กน้อย ประนมมือ วันทา มิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ ความหลั่งไหลมาแห่งบุญกุศลก็เกิดขึ้นแล้ว โดยดูจากแรงศรัทธาของสาธุชนทั้งหลาย ที่ได้มาร่วมฟังน้ำฟังธรรม อยู่ที่ลานพระบรมธาตุดอยสุเทพแห่งนี้ นับว่าเป็นโชคดีที่สุดที่เราท่านทั้งหลายได้มีในวันนี้ เรามีทั้งศรัทธาสัมปทา คือความถึงพร้อมด้วยศรัทธา และก็ยังมีวิริยะสัมปทา ความพร้อมเพรียงด้วยความภาคความเพียร ประกอบด้วยความอดทน ประกอบด้วยบุญกุศลหลายสิ่งหลายอย่าง ทั้งลูกเล็กเด็กแดง ตัวเล็กตัวน้อย ฮู้เรื่องพ่องบ่ฮู้เรื่องพ่องก็มาต๋ามหน้าบุญไป อันนี้ถือว่าเป็นสิ่งที่อัศจรรย์นะ เป็นสิ่งที่อัศจรรย์ มีคุณมีค่าอย่างยิ่ง เห็นลูกเล็กเด็กแดง ตัวเล็กตัวน้อยมาประกอบพิธี ยังบ่ได้ก็ แค่วันอัญชลีก็ได้ยินเสียงอยู่ ตัวเล็กๆ นะ อันนี้ขาดของเล่นรอนไป แต่เฮาไปเซาะซื้อของเล่นตั๋วเล็กๆ น้อยๆ มาไว้แจกกั๋นได้ เป๋นหมูก้า เป๋นปลา เป๋นหยังก็แล้วแต่ เอามาไว้แจกแล้ว คนใหญ่ก็มีของรับประทาน เป๋นผักผลไม้ แต่เด็กน้อยยังขาดอยู่ จะได้หามาแจกเด็กๆ แจกเด็กๆ เพราะช่วงนี้เป๋นทานกาล เป๋นเทศกาลแห่งการทาน แล้วเป๋นช่วงกฐินตวย เป๋นกาลทาน แล้วก็ยังเป๋นช่วงของตั้งธรรมหลวงตวย หลายตี้หลายแห่งก็ประกอบพิธีการแสดงธรรม การฟังธรรม เหมือนอย่างตี้เฮาทำกั๋นมานี่ นี่ถือว่าเป๋นบุญเป๋นกุศลอย่างยิ่ง แล้ววันนี้ก็ดี เพราะเมื่อวานนี้อาจจะมีฟ้าฝนลงเทลงมาอย่างหนัก แต่ว่าวันนี้ก็เฮาตังหลายก็สะดวกสบายกั๋นทุกๆ คน ขอบุญกุศลปกปักรักษาคุ้มครองยังศรัทธาสาธุชนตังหลาย ให้ได้มีอายุมั่นขวัญยืน ปราศจากโรคภัยไข้เจ็บ มีโชค มีลาภ สุขกายสบายใจ๋ นึกคิดสิ่งใดก็สมประสงค์ ดั่งใจ๋ปรารถนาจงทุกประการ ถ้าเป๋นลูกเล็กเด็กแดงก็ขอมีสติ ให้มีปัญญาสดใส แล้วก็มีชีวิตตี้เจริญงอกงามไพบูลย์ โตวันโตคืน บุญรักษา เทวดาคุ้มครอง โดยทั่วกั๋นทุกท่านทุกคนเทอญ สาธุ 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 อีกครั้งหนึ่งนะครับ อัญชลี วันทา อภิวาท อัญชลี วันทา อภิวาท อัญชลี วันทา อภิวาท อัญชลี วันทา อัญชลี นี่ก็มีผักบุ้ง มีหอย มีหลายสิ่งหลายอย่างเน่อ ญาติโยม